金大娘娘听见说吴升进想出毒计，等到开辕门，要拿我搭王定敲杀了辕门浪向。娘娘一急么，预备随时身亡。拨了方来点餐，大家聚下来求娘娘要吃饭。牛仔哥哥，现在还要来求，哦，跪到地浪向么，膝行几步，到金大娘娘门前去两只小手，望仔娘娘脚馒头上一搭么，几推几让。母亲娘啊！ 还不得几推几让个，搿娘娘个心气是马上会得软下来个。哎呀！ 是。 做什 么？母亲，倷死个念头随便哪能能够做个？现在金家里向，倷是要紧人呀，只要勿辣屋里向，倷有点啥，搿家人家哪弄法呢？倷随便哪能死，倷一死么正好中吴升进个计，俚笃帮忙么得倷还有啥早点死。那么再说倷自家里向呒不倷继娘，老早家破人亡个哉。现在恩也还朆报个嘞，做儿子个福，倷也还朆享着嘞，倷哪好死呢？娘啊，倷是万万死不得的。 搿个小囡，娘娘欢喜个。可可个小囡么勿说，几乎像我男人，样样像，就说身上个脾气、性子，勿像我男人。奇怪，呒良心呀！倷听听看，倷个恩，倷还朆报嘞，倷个福，我还朆享嘞，阿也有良心呀？样样好么命苦勿过，头上个穷爷娘，现在一家门上吃我呀，我有点啥，搿家人家哪弄法？儿啊是年纪大，搿小囡也糟蹋煞个，勿舍得。再过动动啊，我爷娘的，呒啥地方了。家当身外之物，呒啥稀奇。男人气亏呀，我样样调得落，么个小囡调勿落。儿啊， 娘啊， 与其辕门射日，不如射日身亡。 娘啊，不用说急，搿个消息老夫君听得来个呀。哪晓得真个了假个呢？作兴得呒假事个呢？倷今朝虽然讲死脱，勿是白死呀。虽说是真个嘛，开辕门会有两日天了海了，倷为何想想办法了嘛？用勿着马上就死嘛。母亲，你那可是啊？ 哎，搿个小囡闲话声声句句听得进。对个呀，爷上过辕门的呀，搿开辕门嘛，负担我再死来得及了呀。那么再说，作兴呒假事呢，什么是辕门浪安排打死要拿我打死？呒不搿个事体，我必须蹲辣屋里白死仔哇。对，要死慢慢叫死，吃吧。可是我不吃了，搿小囡作孽呀，死嘛勿能够叫馒头，跪辣板板硬个方砖浪，哎呀，痛煞。搿个俚么叫馒头了，搿个别人跪辣浪侪是五香头，勿搭界。头面闲话说讲，说是勿吃，就是勿吃。哦，俚一跪嘛，就吃。搿叫啥得勿住？孙女婿啊， 是。 你来跪啊，你做娘个脾气。我说是勿吃，就是勿吃。 求母亲吃饭娘。 当然是勿吃了，勿吃的呀。咦， 求母亲吃饭娘。 对了对了，那么吃个也没，吃点粥。 吃，啊，吃点粥啊。咦，吃点粥么蛮好吧？叫得倷肯吃好粥啊。那好，真正吃粥。方来就关照厨房里向烧粥，关照啊，粥要烧得厚啊，要越厚越好。搿种头面粥烧得像烂饭么好的，厚得得因为要背起来的。几样七桌小菜，一双象牙筷，下头捧到该搭么，请娘娘用粥。 看见我粥，娘娘馋是馋得嘞。不过马上吃嘛，搿点人聚了啦呀，搿哪吃得了？是是是，还多还多吧，伊我吃得呀。起来呀，这个聚了怎么拿吃讲？要你做种人啊？起来起来起来！ 娘娘答应肯吃吃，大家定心，统统地起来。两位小姐回到书房里向去读书，王定搭仔男的人退出去嘛，文夫人来上和身体坐定，丫头阿妈娘姨边浪向侍候，请娘娘用粥。 一碗粥端过来嘛，一双象牙筷，端到嘴巴边嘛，鼻头里闻进去香啊！筷，板得呒不几板呀，一碗粥已经呒不了呀，小姐勿吃。哎呀，娘娘只觉着搿碗粥好吃是好吃得嘞，吃上这是勿吃着过实梗好吃个粥，勿知哪说法吧啊？哎，下昼吃粥了，关在厨房里，随时呀，实梗说，搿么好吃。伊说娘娘，倷下昼吃勿着实梗好吃个粥哉，今朝倷肚里饿伤仔了呀，只觉着好吃呀。勿对，要想添么得，有点难为情，对方来了一看。 方来懂哩，晓得娘娘一碗粥还搭勿够了海里，还想添，勿好意思。娘娘，添呢？ 添一个。 哎，添，添，添。 添，半碗吧。 一碗勿好意思，只好半碗，也是厚得这个一碗，受不了娘娘。 哪是像风卷残云啊，呼噜呼噜进来进，云不得。再要添么开勿出口呢。 倷就是要添方来勿拨倷添的，我可是好多吃也吃坏，有两碗粥下去勿要紧。方来花头去，你是义气的，倷娘娘有饭我也吃饭，倷今朝娘娘吃粥嘛，我也吃粥。关照厨房里说今朝我也吃粥啊。丫头阿妈娘姨侪看文夫人的样，文夫人吃粥，倷哪好吃饭呢？吃饭又勿义气。倷说我也吃粥。 我也粥。 粥。 粥。 哎，粥。 粥，粥，粥。 王定听见大家侪吃粥，里向蛮好。年纪大，牙齿勿便当，吃粥只有活络。我也吃粥。 我也吃粥。 那正我也吃粥。 我欢喜粥个。 哎，粥，粥，哎，粥，粥，粥。日里向吃仔粥，夜里勿见得再吃饭哉。连一顿粥，日里也粥，夜里也粥，里向粥，外头也粥，男也粥，女也粥，老也粥，小也粥，粥天粥地嘛，勿是粥啥子啥人的完结，叫啥统统吃粥。大家侪吃粥嘛，一个人吃勿消。看门个周青大块头，俚一顿饭吃八碗的，今朝吃16碗粥，一场一场是特别赢个碗13个人吃，搿哪办法呢？硬要义气，只好吃粥。难为何嘞？女厨房里向一个人嘛，真个吃勿消的，一个老太。就是伊犁金家里个老总管苏某个老家小，苏老太，今年81岁，嘿，搿个老太孤僻个，俚要吃饭个，俚顶恨吃粥，发牢骚，就要饿两顿，一喝就要吃饭，而且要吃硬饭了是讲。一日天粥吃下来，勿来。年纪大的，夜里向忘记啊，歇歇要起来，要解手。坐到马桶浪，刚刚是伊困到床浪，又要起来的。刚刚是伊困到床浪，又要起来的。有些人了，他很伤，坐辣马桶浪勿立起来的，看倷吵得哪哼。搿步子一样天。今朝听见外面呼噜噜，一路浪呼噜噜么老太也吓了。再要吃一日天粥么，我的老命要臭脱个，弄勿懂。那今朝想会得吃起粥来着，坐浪问丫头。哎，妹子啊。 还不呢？啊，是该两年外头是荒年呀。 啊，荒年岂是昨年来的？ 哦，搿么你金家里穷哉？ 嘿，还勿能说了哉，金家里倒是穷哉。 啊，这样个饭也吃勿起，辣浪吃粥哉。 你别看轻搿点粥，搿点粥还是你大家捐出来捐得来个。 金家里穷得啥样，快么随便哪勿提倡个，你听听看，粥还是捐得来了。还是你金家里穷得这样好受啊？ 是啊，你等了你是吧？你弄出办法晓得。哦，你都勿对了，孩子呀。 那哈。 金家里出个大事体呀。 出啥个？ 这个嘛，这个对，这个方，这个有。娘娘为仔张婆到辕门浪去死嘛，人靠死了屋里。勿去呀，把那吩咐人看守把子们救下来救。那么你一旦救下来救仔嘛，总算饭勿吃嘛，吃点粥，人个点粥救得来个了呀。 哦，是啊。 哎。 老太一听嘛，急得不得了。你金家里出仔实梗大一桩大事体，搿难怪娘娘哪能勿要吓你？五条人命不当棒。老太急，哎，那么哪哼弄法呢？哎，你别看看你今年81岁啊，已经得了女儿房里个，是啊不是个？世事不问，自家来得个好。你浪想，看上去你金家里必要死脱个半人，不然么搿桩事体随便哪哼弄勿落，有五条人命个呀，哪哼办法呢？老太肚皮里向一搭么，才是的。哎，妹子啊。 是吧？ 来，搀奴出去啊。 做啥？ 奴要去见娘娘。 哎，哇，娘娘心情不好，你别出去的呀。 不要，奴要去见娘娘吃饭呀。 你要吃嘛，你先等你去喊着喂。 不是奴一个子要吃饭。 啊？ 奴要有饭大家吃。 哎呦，口气太大了你。哎，我看，外加你个脾气呀，勿拨你出去，勿成功个。搿么这个，你在外头嘛，覅多说闲话。自家说小点啊。 晓得。 搿我搀你出去啊。 搿么小点，你吃吃个。 哎，哎，哎，对，哦，当心啊。哎。哎呀，当心啊。哎，叫我当心。 哎，晓得的，哎。 哎，慢慢叫的，哎呀。哎呀。 阿弥陀佛，阿弥陀佛，阿弥陀佛。 当心，哎，晓得的。慢点，慢点。 是里向一日到夜阿弥陀佛。直到房厅浪向，81岁，眼睛勿便当，已经看勿清爽。当中坐好人，别说多个，但是大娘娘了，那么踏上来，大娘娘辣上头，搿老毛头见仔大娘娘磕头请安。哎呀，我娘，哎呀，跪下去啊。 娘娘想来这里什么呀？跪下去了，人家把年纪跪勿落的呀。宋妈， 哎。 你年迈之人不用下跪，一旁坐了。 哎呀，大娘娘，那么真好，也要是手里不了老毛头手的。 阿妈，哎，啊，我知道听懂了。 啊，妹子，谢谢你啊。 哎呀，不过啊。 老太身体坐定，该搭金家里所有的人对个老太太敬重得不得了。王林第一个踏上来接应。啊，老三。啥人啊？哦，奴当啥人？王大官。王的面孔涨红，想大官人会闹命呀。现在叔叔先把为了叫我大官了，也难为情了。老少一向好。奈何奴靠那个福。哎呀，听见是那两个儿子进来不得了啊！啥个一个是鬼了，一个是人哇。这老太太鬼人两拆开来个介绍，还一个鬼了一个人的，王林也想不落。真的老少之福，上一道人生五福谁会死呀？难说得好。哎呀，侬么这样一把年纪，事体嘛做勿来，真是让糟蹋娘娘个饭米，是哪里话来？招呼过，立辣老太边浪向，文夫人也要上来打招呼，丫头阿妈娘姨侪要上来接应。哎呀，好婆啊！ 哎，这个嘛，儿子来的。 大日天分开见。 哎呀，吃得蛮好了呢。啊。哎，神气的嘞。 哎，真都谁了你？ 哎，亲戚们呀。 啊，蛮好，蛮好。哎。哎呀。 人家这个来他出来上去啊。啊，什么？ 大娘娘。 不为书房歇息，到此何事？ 哎，今朝老妈头来嘛，这个一来嘛要搭倷娘娘磕头请安啊。 有此一来是对儿来关，儿来呢？ 搿个儿来嘛，这个有桩事体要来问问倷大娘娘。 所问何事？ 还有个是，这个长这个短了，五圣经想出毒计，要拿倷娘娘去老封君敲杀辣辕门浪向。哎，大娘娘啊，还有个呀。 来到哪会晓得的？哎呦，你弄错吧，一个女字旁的吧。本是啥人之夸啊？丫头啊，两只眼睛回过来，对别丫头浪望呀，蛮好的，都说在哦，说出来么都当心点，出去去干的，老上找老头，什么？ 哎，大娘娘。 有其事的。 有个事，哎呀，哎，搿么对个哉，对个哉。从今朝老妈头到该搭来嘛，我来当前献计呀。 当前献计，对俚妈妈，倷81岁个老太，倷哈啦搭事啊，勿是么，献得出啥个计呀？勿听要动气个。所以说娘娘蛮敬重俚，当俚半个头婆太太个，有听听么，屁是勿听的。以后面 计。哎，大娘娘，那我辣浪想呀，既然五圣经想出毒计嘛，你倒是将计就计。 哦。 到开辕门搿个一日，叫得有一个人，着仔倷娘娘个衣裳，坐仔倷娘娘个轿子，背向倷大娘娘上辕门去嘛，拨俚笃去敲杀。实梗么两面侪有人命嘛，倷搿场官司好赢哉。勿然嘛，五条人命随便哪哼弄勿落个。大娘娘，倷看搿条计策，哪光景啊？ 老太勿容易啊，倷覅说，搿条计策了是一个办法。不过倷只好讲，行勿通个呀。死呀，啥人办？又勿是吃喜酒了，今朝我胃口勿好了哟，倷帮我去吃仔吧，呒不道理。死呀！啊，说勿出叫人去担，也呒不人会得担。哎，什么？ 大娘娘。 生死大事，怎能替代哟？ 大娘娘，倷搿是啥说话呢？倷大娘娘对别人家么恩重如山，现在倷大娘娘大难临头，还是连得死也呒不人肯担 个。哪有人担呢？ 大娘娘，倷放心好了。啊。呒不人担倷娘娘去死么呢？哎，我老妈头倒肯担倷去死个呀。老太个觉悟一说出口，搿个厅浪向个人别别醒，汗毛侪会得逼出竖个，勿紧张。搿老太叫啥？俚肯担娘娘上辕门去，拨了众人敲杀，不得了。王定，边浪向翘大拇指头。像搿种个真正叫姨妈，连到死都肯得。别人家侪叫我姨婆，我搭伊一比是，搿老婆勿是，搿种有啥个姨婆？死都肯得。所以对个老太肃然起敬。边浪有一个人面孔涨得血血红，连到头颈也红。啥人？文夫人方兰。难怪勿好意思，像我哪会得勿想着？搿老太想到陪娘娘去死，我哪会得勿想着？娘娘待我叫好，姊妹相称。而且我陪娘娘去死了，真叫匹配了匹配，年纪相仿，上辕门50斤，犯勿上当。我哪会得勿想着？哎呀，现在打出去，说起来，勿，我来陪娘娘去死，已经推扳个去啊。老太说了前头个去，搿马玉判来去帮你啥事体？所以这个是无地自容啊。 金大娘娘听见老太说带自家去死，这个是心嘎啦啦啦嘎住了，喉咙都涩了，眼泪滴啦啦啦，一时头浪，开也开勿出呀。勿要紧的呀。 哎，使不得。 老毛头，倷去想想，上一把年纪，事体嘛做勿来个，阿是了，搿个就是勿带倷娘娘去死嘛，顺路浪，倷推扳勿起，一家人家要紧人。现在都要勿拉屋里向，倷有点啥么，金家里搿家人家哪弄法呢？哎，大娘娘，我是真心的呀。并非吹奉你大娘娘。哎，大娘娘，奴是真心的呀。 是的，真心，使不得。 大娘娘，那么倘若今朝不允我，非判一死夫妇上。那大娘娘啥体勿答应奴晓得，那是当仔奴家人家，讨好那大娘娘，拍那娘娘个马屁，奴是真心的呀。那娘娘勿相信嘛，奴来表表奴个心迹。老太脾气来得个梗，别人勿防备，叫声轰杀人立起来嘛，头望准边浪亭子浪向，当， 哎呀，当当。娘娘也拖得来不及呀。 81岁，头上到亭子浪是勿当当的。按上上呢，人都听声音，当，哪会得跟上啊？搿么按死呢？勿死。哪来他有气功啊？勿，气功能打，眼睛勿便当，边浪向墨黑一团，伊当定时的。勿晓得定得还是定了，王定立辣边浪向。搿老太头望准王定的胸口里当撞上去，王老老拨伊撞得跳起来，哦哟，我对老太看看，倷勿死我也死死是哦。那么丫头阿妈让伊上来拖了背，老丈夫请下去，让伊身体坐定嘛，老太围了浪过里啊。哎，大娘娘，我是真心的呀。吩咐你要紧过来去，祖母，事到如今，你就允了他吧。 说不是个，还是我唱中间来，他就对我死呀，不来个，谁们拿不来？ 你是真心的呀。 不晓得个。 勿让你死，你要上山。现在你人都还可以，别回到女儿房里向，回话勿出，上吊死脱，你哪对得住你？上一把年纪，你到金家里向，完全桩大事体，对你娘娘去死，搿有个名堂呀。虽然啊，上吊死脱我算啥呢？ 来，妹妹哪勿想个？你到东家也走个呀。走来这里背也问起个老太，这个老太，你当你半个头娘个呀？问起来晓得为这个我事体对我死，我为何做人个了？你父亲不为何我害了的？哎，是不得。 娘娘，你搿点可以放心，大爷回去了也埋怨呢，你才还得呢说清爽。你娘娘分去别的，你自家情愿，而且你娘娘勿答应，你也上山。那么再说，回来回去回金家的搿家人家，现在呢一死，金家搿家人家哪能讲？那真正要死，等到大爷回转来时，搿家人家呢，搞不大爷，到搿辰光呢再死，那也来得及了喂。你的可是吗？ 哎呀，这个是呀，真心的叫。 哎，大娘娘。哎，文夫人讲的闲话嘛，一点点也不错。也不是拿来逼奴的，奴自家情愿的呀。 我哪里这个？ 那么大娘娘来记哈，老毛头今年81岁，不是18岁，人老浪哉。啊，娘娘你不要难过。哎，大娘娘。我是风中烛，对伤，总是谁死也心伤。我们男女无瓜葛，我对㑚娘娘去死，顶顶佩服。我们不相伴，一无千里。搿娘娘，㑚搿个话题可以放心。不过有几桩要紧事体嘛，要拜托㑚大娘娘。我有两桩大事挂胸膛，哎，两桩大事体。 娘娘说，覅说两桩，二桩、200桩，倷尽管讲，我是预备养着倷个呀，倷个事体还最痛个我。什么？ 哎，哎。 怎样了？ 大娘娘，搿个第一桩，我个老头子不过在在，我个老男人守门，死仔长远哉。搿口侪为了堂里向还朆入土为安，等老妈头死仔嘛，土匪㑚娘娘当我买块薄薄叫棺材，买块小小叫个坟地嘛，拿我老头子口侪堂里向去赎出来，拿伲老夫妻两家头要葬辣一道个。我个老太爱情是弄得日子娘个昏么好，倷听听看要葬辣一道个。哎，伲老男人活辣浪辰光，伲老夫妻要好煞个。哎，说不要葬辣一道个。伲说要有唐明皇搭杨贵妃，哎，生同罗帐，死同坟，哎，要求求倷大娘娘。三阴四，该见你大娘娘个第一桩。 娘娘听见心里难过，听听看，搿种个夫妻，死仔必要葬辣一道，我啊，奇怪，有个呀，我老老面看见我呀，哎呀，什么？ 大娘娘。 得等你说嘛，七年后，明日未必还上。 大娘娘，覅得讲。啥个嘛，双方棺材拨侬肯用勿着得个，倷叫得别家点个好哉。倷一是好个棺材了，一是命封了，困辣里向闷煞个。啊，叫得特别点好哉。哎。 一种小人到此下。请那御史圣人来做个上。我与你们没问题的问答，你与孙女同一葬。夫妻就像古人说。 啊，多谢大娘娘。 第二桩。 这个第二桩嘛，那可怜我膝下无儿女，哈。也好了呒不相伴，勿有哥哥，苦也苦了呒不相伴，当饭呒吃处。那么这样一把年纪，死得应该还要去抢江饭了，这样么头啊，勿知抢得了抢勿着了。所以要求你呢，大娘娘逢时过节嘛，弄个几样小菜，点个三根棒香嘛，这个你会得来讨饶个。为要讨广东人不一番，那么我要请倷大娘娘搭我化个几张锡箔。我听见说阴间呒不个老鬼哉，日脚勿好过哉。哎，搿个锡箔是个跑勿落个了。那么烧点好哉，叫得能够过得过么好哉，覅多啊，多仔反而讨饶。哎，搿种小出来要来动脑筋，半夜里来出门了，搿个讨饶个啊。哎，烧点好哉。 托我，刚才也托我，对俚望望，我搭倷一样还呒不相干，我托啥呢？托去。讲拨俚听仔要哭煞。搿么哪呢？娘娘一想么有哉，让俚放心点。什么？你们买的是的，一封纸信。今朝与我做主张。娘娘说到搿搭么，眼睛了啦，对方来看。 方来聪明人，对娘娘点点头。 倷点头，娘娘闲话出口。我想问呀，公主，你当心来见你娘。你到苏家里相爷，与冯家里对当，放心便了。 多谢大娘娘，老太是靠稳。我只不过对娘娘说一说。苏方古代坟地，儿子新妇太夫人，侪要讲个的呀。今朝便宜货拨我踏出踏出去，不但搿个便宜货最难踏，别人侪勿要踏。那么留下来是要苏老太带死上辕门嘛，何为其说？